Good morning to all the principals, the teaching faculty and students of government degree colleges. It's a great pleasure to have with us a special guest for our special program under the realm of health and nutrition. The title of the program is Addiction Issues Among Teenagers and Young Adults. So it's my privilege and honor to introduce Srimati Rajeshwari Luther Garu. Madam is a co-founder and director of Hope Trust. It's a premier rehabilitation center for addiction therapy, training and research. Madam is armed with international certified addiction professional degree, and Madam has a rich experience of 28 years in training and counseling. And Madam also is on the board of directors of CARE Hospitals. It's a great privilege for all of us to have Madam in our studio, and she is going to interact with us. Madam is going to share so many things about various kinds of addictions which students succumb to. So I thank you, ma'am, for accepting our invitation and sparing your time to come over here. So we also have with us Mr. Shubham. So Shubham is a very special person who is recovering from an addiction he was succumbed to. So I welcome you, Shubham, and I think you will share your story with our viewers. They too are very young like you, from the age of 17 to 21 years. So thank you very much. We have with us Dr. Madhuri from Government Degree College, Husseini Alam. So Madam also will be participating in the interaction program. So I thank you once again. And we will start our program by interaction, as well as we will have a wonderful presentation by Madam, who will deal with addiction issues. So Madam, at the outset, I would like you to share with us the disease concept of addiction. Yes, thank you, Dr. Nancy, and good morning to all the students and all the principals who can watch me. It's a great pleasure, it's a great honor, and I'm here not just because I am an addiction therapist, also because I love children, and I think you are the most special people, and it's very important that we make you understand that what is happening around you so that you can take the precautions. Now, I hope that all of you can understand what I am saying. And in between, I will try to change into a little bit of Telugu for your comfort. And I will also be very happy if some of you will have questions. We will go through the presentation, and after few slides, we are going to stop so that if there are any questions, you can ask me. So going back to the presentation, and the presentation is about young adults, drugs and other health risk behaviors. Now, ఈ వయసు అనేది ఆల్రెడీ ఒక చేంజ్ ఇది. ఈ వయసులో చాలా చేంజెస్ వస్తాయి. 13 ఇయర్స్ నుంచి 21 ఇయర్స్ అనేది పసి వయసు. ఇట్ ఈస్ వెరీ వెరీ యంగ్. దిస్ ఈస్ ది టైమ్ వెన్ ది ఫ్రంటల్ పార్ట్ ఆఫ్ అవర్ బ్రెయిన్ ఈస్ స్టిల్ ఫార్మింగ్. దట్ మీన్స్ ఇట్ ఈస్ వెరీ ఫ్రెష్ అండ్ ద బ్రెయిన్ ఈస్ స్టిల్ డెవలపింగ్. ఇట్ ఈస్ లర్నింగ్ అండ్ ఇట్ డజంట్ నో ఆల్ ది ఆన్సర్స్. సో అట్ దిస్ మూమెంట్ anything good or anything bad, it gets stuck into the brain. So many a times in our families, we do not talk about drugs or negative behavior, thinking that children will get exposed. But because of internet, today children are knowing everything. And even if you are not doing anything, at least you can help your friends who are doing it. Now coming to our presentation, we will go to the next slide. And what is addiction? Now, addiction is a disease. Addiction is a disease, and it is a brain disorder in which a person uses substances or involves in negative behavior in spite of consequences. Ante idi manaki manchidi kaadu ani telisi kuda manam aa behavior ne malli malli repeat chestamu. Dane memu addiction antamu. Endukante edaina manaku manchidi kaadu ani telisinappudiki మనం నార్మల్గా స్టాప్ అయిపోతాం. కానీ ఈ పవర్ ఎట్లా ఉంటుంది అడిక్షన్ అంటే, ఇట్లా రెండు విధాలు ఉంటాయి. ఒకటి అడిక్షన్ టు ఆల్కహాల్ అండ్ డ్రగ్స్, ఇంకోటి బిహేవియర్ అడిక్షన్ అంటాం.
ఈ మధ్య పిల్లలందరూ మీరు అంతా స్మార్ట్ స్టూడెంట్స్, సో యూ విల్ నో దట్ ఇంటర్నెట్ అనేది ఒక పెద్ద విషయం అయిపోయింది. ఆన్లైన్ గేమింగ్, ఇంటర్నెట్, పాన్, ఇట్లాంటి అడిక్షన్స్ కూడా, దీని బిహేవియర్ అడిక్షన్స్ అంటాము. సో దిస్ ఈజ్ వెరీ ఇంపార్టెంట్ ఫర్ యంగ్ చిల్డ్రన్ టు నో. బిగినింగ్ లో ఏ బిడ్డ అయినా ఎవరైనా సరే మేము అడిక్ట్ అవుతాము అన్న కాన్సెప్ట్ తో స్టార్ట్ చేయరు. దే డోంట్ స్టార్ట్ విత్ ది కాన్సెప్ట్ వీఆర్ గోయింగ్ టు గెట్ అడిక్టెడ్. దే వాంట్ టు ట్రై, బట్ దే డూ నాట్ నో, బికాస్ ఐ సెట్ ది బ్రెయిన్ ఈజ్ నాట్ రెడీ టు మేక్ ద డిసిషన్. సో దే డూ నాట్ నో. సో వాట్ హ్యాపన్స్ ఇస్ దెన్ విదౌట్ రియలైజింగ్ దే గెట్ అడిక్టెడ్ అండ్ దే గెట్ అడిక్టెడ్ వెరీ వెరీ ఫాస్ట్ బికాస్ ది బ్రెయిన్ ఈజ్ వెరీ చాలా జెంటిల్ గా ఉంటుంది ఆ టైంలో. అండ్ సమ్ ఫ్యాక్ట్స్ ఫర్ యూ చిల్డ్రన్ దట్ ఇన్ ఇండియా 63.6% ఆఫ్ పేషెంట్స్ ఇన్ రికవరీ అండ్ ట్రీట్మెంట్ టుడే ఆర్ అన్ఫార్చునేట్లీ ఆర్ గెటింగ్ ఇన్ టు ది ఏజ్ లెస్ దెన్ 15 ఇయర్స్. ఐ అండర్స్టాండ్ దట్ మేబీ ఇన్ రిమోట్ ఏరియాస్ ఇన్ విలేజెస్ దిస్ ప్రాబ్లమ్ మే నాట్ బి వెరీ హై, బట్ యూ చిల్డ్రన్ హూ ఆర్ గోయింగ్ టు గో ఫర్ హైయర్ ఎడ్యుకేషన్ అండ్ యూ ఆర్ గోయింగ్ టు గెట్ ఎక్స్పోజ్డ్ టు ఆల్ దిస్ సిచ్యువేషన్స్ అవుట్ సైడ్ యువర్ హోమ్ ఆల్సో, సో ఇట్ ఈస్ దాట్ ఈస్ వై వెరీ ఇంపార్టెంట్. మీరు అందరూ తెలుసుకోవాల్సింది ఏంటంటే మీరు బయటకు వెళ్ళినప్పుడు, చదువుకుందుకు వెళ్ళినప్పుడు ఇవన్నీ జరుగుతుంది అనేది, అదేమో పెద్ద రిక్రియేషనల్ యాక్టివిటీ లాగా ఆలోచన చేయకుండా దీనివల్ల ప్రాబ్లమ్స్ అనేది తెలుసుకోవాలి. హెరోయిన్, ఓపియం, ఇవన్నీ ఆల్కహాల్, క్యానబిస్, ఇవన్నీ చాలా కామన్ గా పిల్లలు వాడతారు. ఇంకోటి ఏంటంటే ఇది ఆల్కహాల్ ఇస్ ది ఓల్డెస్ట్ డ్రగ్ నోన్ టు మ్యాన్కైండ్, అది మనం గుర్తుపెట్టుకోవాలి. చాలా మంది ఆల్కహాల్ అనేది డ్రగ్ కాదు కదా అందరూ తాగుతారు, కరెక్టే, తప్పే, ఎందుకంటే ఆల్కహాల్ యాజ్ అ కెమికల్ ఫార్ములా. మీరందరూ సైన్స్ స్టూడెంట్స్ కొన్ని మంది, సో యూ పీపుల్ విల్ అండర్స్టాండ్ ఇట్స్ ఎ కెమికల్. అయితే తాగే వాళ్ళందరూ అడిక్ట్ అయిపోతారని మేము చెప్పము, తాగే వాళ్ళందరూ దాంట్లో ఎన్ని మంది అడిక్ట్ అవుతారు, ఎన్ని మంది కారుని కూడా మనం చెప్పలేము. కాబట్టి దిస్ ఈజ్ అ డేంజర్ పాయింట్ ఫర్ అస్. మనక ఈ మన లోకంలో ఈ ఆల్కహాల్ అనే విషయము థర్డ్ లార్జెస్ట్ డిజీజ్ బర్డన్, అంటే మన లోకంలో ఉండే మ్యాక్సిమం ప్రాబ్లమ్స్ లో నంబర్ 3 ఇది ఆల్కహాల్. ఎందుకంటే అది బాడీ నుంచి మొత్తం బ్రెయిన్ నుంచి కాళ్ళు వరకు ఇట్ ఎఫెక్ట్స్ ది ఎంటైర్ బాడీ. చిల్డ్రన్ రిమెంబర్ వన్ థింగ్, గాడ్ హెస్ బ్లెస్డ్ యూ విత్ అ సూపర్ కంప్యూటర్ విచ్ ఇస్ కాల్డ్ ద బ్రెయిన్. దాట్ ఈస్ ద సూపర్ కంప్యూటర్ అండ్ ఇట్ హెస్ గాట్ లాట్ ఆఫ్ వైర్స్, ఇట్ హెస్ గాట్ లాట్ ఆఫ్ హార్డ్వేర్, ఇట్ హెస్ గాట్ లాట్ ఆఫ్ సాఫ్ట్వేర్. సో ఇఫ్ వీ ఇంట్రడ్యూస్ అ వైరస్ ఇన్ టు ది కంప్యూటర్ యూ ఆల్ నో వాట్ హ్యాపెన్స్. మీకు అందరికి కొన్ని మందికి తెలిసే ఉంటుంది, వైరస్ వేస్తే ఆ ప్రోగ్రామ్ విల్ గో ఫర్ ఎ టాస్. సో ఇట్లాంటి డ్రగ్స్, కెమికల్స్ ఆర్ బిహేవియర్ అడిక్షన్స్ మనం బ్రెయిన్ లో వేస్తేగా ఇది మన బ్రెయిన్ లో ఉండే సాఫ్ట్వేర్ డెఫినెట్లీ ఎఫెక్ట్ అవుతుంది అండ్ వీ విల్ మేక్ ది రాంగ్ డిసిషన్స్. ది అదర్ ప్రాబ్లమ్ ఇన్ వెరీ యంగ్ చిల్డ్రన్ టుడే ఈస్ టొబాకో. ఇది చాలా స్టైలిష్ గా ఉంటుంది, మనం మూవీస్ లో చూస్తూ ఉంటాము, అక్కడ కింద వస్తుంది టొబాకో స్మోకింగ్ ఇస్ ఇంజూరియస్ అని వస్తుంది. అయినా కూడా అది పియర్ గ్రూప్ అంటే మన కూల్ ఫ్యాక్టర్, మనం అలా చేతిలో ఒక సిగరెట్ పెట్టుకుని లేదా గుట్కా వేసుకుంటే చాలా కూల్ గా అనిపిస్తాము అనే ఫీలింగ్ ఉంటుంది. అండ్ అది కూడా మీరు అడగవచ్చు, ఇంత చెడు అలవాటు అని తెలిసి కూడా ఎందుకు మనం అది అవైలబుల్ ఉంది అంటే అది ఒక పాయింట్, మీరు అడిగే పాయింట్, నేను మీరు అడిగే ముందే నేను అడిగేస్తున్నా. అయితే అది ఉంది కదా అని చెప్పేసి వీ కెనాట్ గెట్ ఎక్స్పోజ్ టు, ఎందుకంటే టొబాకో అనేది ఇట్ ఈస్ ది ఫాస్టెస్ట్ డ్రగ్ విచ్ ఎంటర్స్ అవర్ బాడీ. 3 to 5 seconds లో మన లంగ్స్ లో స్మోక్ చేయంగానే అది మన బ్లడ్ కి వెళ్ళిపోతుంది, అంటే ఇది ఫాస్టెస్ట్ డ్రగ్, మోస్ట్ అడిక్టివ్. సో టొబాకో ఇన్ ఎనీ ఫామ్, మన గుట్కా అనుకోండి, మనం సిగరెట్స్ అనుకోండి, బీడి అనుకోండి, పాన్పరా ఇట్లాంటిది ఎన్నో ఉంటాయి, ఇవి డెఫినెట్లీ ఇట్ ఈస్ ఎ కెమికల్ అండ్ ఇట్ ఎఫెక్ట్స్ అవర్ బాడీ. సో దీనివల్ల మీ పర్ఫార్మెన్స్ అన్ని విషయాల్లో ఇది ఇట్ విల్ ఎఫెక్ట్ యువర్ మైండ్ అండ్ ఇట్ విల్ ఎఫెక్ట్ యువర్ బాడీ. అండ్ దిస్ ఈస్ ఎక్స్ట్రీమ్లీ ఇంజూరియస్ టు హెల్త్, దిస్ ఈస్ వాట్ యూ హ్యావ్ టు అండర్స్టాండ్. ద నెక్స్ట్, ఈ అడిక్షన్ టైప్స్ ఎన్ని ఎన్నో ఉంటాయి, కొన్ని మీకు తెలిసి ఉండవచ్చు, కొన్ని మీరు కనుక్కోవచ్చు. ఆల్కహాల్, డ్రగ్స్, గ్యాంబ్లింగ్, గేమింగ్. చాలా మంది పిల్లలు నా దగ్గరికి కాలేజ్ స్టూడెంట్స్ వస్తారు, అది వాళ్ళు గంటలు 14 hours, 12 hours, 8 hours గేమ్స్ ఆడుకుంటూ ఉంటారు. దానివల్ల వర్చువల్ రియాలిటీ అంటే ఆ గేమ్స్ లో వాళ్ళు పరిగెత్తుతూ ఉండాలి, మీరు యూ హ్యావ్ టు కీప్ డూయింగ్ వెరీ ఫాస్ట్, సో అది బ్రెయిన్ అలవాటు అయిపోతుంది. సో ఇప్పుడు మీరు కూర్చుని చదువుకోవాలి, యూ వాంట్ టు సిట్ అండ్ స్టడీ, యూ వాంట్ టు కామ్ యువర్ బ్రెయిన్, అది మీకు అలవాటు తప్పిపోతుంది. అది ఎప్పుడు మీ బ్రెయిన్ ఒక పరిగెత్తే అలవాటు వచ్చేస్తుంది దానివల్ల. సో వాట్ హ్యాపన్స్ ఇస్ దట్ యువర్ బ్రెయిన్
to put that break is very difficult. And gaming addiction is one of the most difficult addictions to deal with. Internet, pornography, malli smoking, hookah, malli ee madhya kottaga speeding, పిల్లలు తాగేసి డ్రగ్స్ వేసుకుని గంజా వేసుకుని వాళ్ళు టూ వీలర్లో స్పీడింగ్ చేయడం మనం చాలా ఈ మధ్య న్యూస్ పేపర్స్లో న్యూస్లో మీరు పిల్లలు వింటూనే ఉంటున్నారు. యాక్సిడెంట్స్ అవడం, చాలా ప్రమాదంగా పిల్లలకి ప్రాణాలు కొట్టుకోవడం. సో దీస్ ఆర్ ఆల్ మేజర్ ఇష్యూస్ అండ్ యూ చిల్డ్రన్ ఆర్ మెంట్ టు కంట్రిబ్యూట్ టు ది కంట్రీ, నాట్ ఎండ్ యువర్ లైఫ్స్ లైక్ దిస్. అండ్ టైప్స్ ఆఫ్ డ్రగ్ అబ్యూజ్, ఇది జస్ట్ నేను ఒక బ్రీఫ్ ఓవర్వ్యూనే ఇస్తాను. ఇది జస్ట్ ఫర్ యూ టు అండర్స్టాండ్ డ్రగ్స్ లో కూడా ఎన్నో వెరైటీస్ ఉంటాయని చెప్పి. అవి అన్ని డ్రగ్స్, కొన్ని హెల్దీ డ్రగ్స్ ఉంటాయి, అవి మనం మెడిసినల్ వాల్యూకి వాడతాము. కానీ మనం ఆటాడేది డ్రగ్స్ ఆఫ్ అబ్యూస్, మీన్స్ వీఆర్ టాకింగ్ అబౌట్ డ్రగ్స్ విచ్ ఆర్ అబ్యూస్డ్ అండ్ ఆర్ నాట్ గుడ్ ఫర్ అస్. ఓపియాయిడ్స్ అనేది డిప్రెసెంట్, ఆల్కహాల్ మనం చాలా మంది అనుకుంటాము వెన్ వీ డ్రింక్ వీ ఫీల్ వెరీ గుడ్. యాక్చువల్లీ ఆల్కహాల్ ఈజ్ అ బ్రెయిన్ డిప్రెసెంట్, ఆల్కహాల్ డిప్రెసెస్ ద బ్రెయిన్. ఓకే, అండ్ స్టిమ్యులెంట్స్, నికోటిన్, కెఫీన్, ఇవన్నీ, కాఫీలు ఎక్కువ తాగడం, ఇవన్నీ కూడా స్టిమ్యులెంట్స్. ఈ మధ్య న్యూస్ పేపర్స్లో మీరు అందరూ పిల్లలు చదువుతూనే ఉంటారు ఎల్ఎస్డి అనే డ్రగ్, ఇట్ ఈస్ ఎ హెలూసినోజన్. అంటే అది మీకు మతి స్పృహ అంతా అది ఒక చాలా వేరుగా మీకు పనిచేస్తుంది. ఇట్ మేక్స్ యూ ఫీల్ యువర్ ఇన్ ఎ డిఫరెంట్ వరల్డ్. ఇట్ మేక్స్ యూ ఫీల్ దట్ యువర్ ఎ సూపర్ మ్యాన్ వేర్ యు ఆర్ నాట్. సో ఇట్ ఆల్టర్స్ యువర్ బ్రెయిన్ కెమిస్ట్రీ. అంటే అది మీ బ్రెయిన్స్ నే అది మార్పు తెచ్చేస్తుంది. అది మార్పు తెస్తుంది అంటే మీరు ఇంత కష్టపడి, మీ పేరెంట్స్ కష్టపడి మీరు ఎడ్యుకేషన్లో వేసి మీరు ఏదో ఒక పెద్ద విషయం చేయాలనుకున్నప్పటికీ ఇట్లాంటి డ్రగ్స్ మీ బ్రెయిన్లో వెళ్ళి మీరు అనుకోవాల్సింది మీ డ్రీమ్స్నే అంత చెడగొడుతుంది. సో ఇది మీరు తెలుసుకోవాల్సింది. క్యానబిస్, ఇన్హేలెంట్స్, గంజా అనేది మీరు చాలా వినే ఉంటారు. ఇవన్నీ బాడీ నుంచి, గంజా అనేది మన బాడీ నుంచి 8 to 18 months మనం మానేసిన తర్వాత కూడా బయటికి రాదు. అలా అంటే దానివల్ల ఉపయోగం అనేది ఏం లేదు. దేర్ ఈజ్ నో యూస్ ఆఫ్ యంగ్స్టర్స్ ఆర్ యంగ్ అడల్ట్స్ యూజింగ్ దిస్, బికాజ్ ఇట్ ఈస్ నాట్ గోయింగ్ టు మేక్ యూ కూల్. ఇట్ ఓన్లీ మేక్స్ యూ ఫీల్ కూల్. అంటే మీకు ఓన్లీ మీ ఆలోచన మీకు మంచిగా అనిపిస్తుంది, కానీ నిజంగా మీ బాడీకి, మీ ఇంటెలిజెన్స్కి, మీ మైండ్కి, మీ క్రియేటివిటీకి ఏమాత్రం దీనివల్ల కాంట్రిబ్యూషన్ అనేది ఉండదు. అండ్ ఇవన్నీ కొన్ని పిక్చర్స్ మీరు న్యూస్ పేపర్స్లో ఇట్లా page 3 చూస్తూనే ఉంటున్నారు. దిస్ ఇస్ వెరీ ఇంపార్టెంట్. అండ్ స్మోకింగ్ వల్ల మీరు ఒక స్లైడ్లో చూడండి, హెల్దీ లంగు, అన్హెల్దీ లంగు. సో ఇది మొత్తం, ఇది రోడ్లో టార్ వేసినట్టు ఈ స్మోకింగ్ వల్ల మీ లంగ్స్లో మొత్తం టార్ అనేది అక్యుములేట్ అయిపోతుంది. అంటే లంగ్స్ లేకుండా మనం బతకలేము, లివర్ లేకుండా మనం బతకలేము. మన బాడీ అనేది ఒక సూపర్ కంప్యూటర్, మన బ్రెయిన్ అనేది చాలా సూపర్ కంప్యూటర్. సో మన బాడీలో ఏ ఆర్గన్కైనా ఎఫెక్ట్ అయితే డెఫినెట్లీ ఇట్ విల్ ఎఫెక్ట్. నేను ఇంజనీర్ కావాలి, డాక్టర్ కావాలి, సైంటిస్ట్ కావాలి, గవర్నమెంట్ స్కూల్స్ నుంచి మ్యాక్సిమం ఆఫీసర్స్, సివిల్ సర్వీసెస్లో క్రాక్ చేసిన ఎగ్జామినేషన్, మన మాజీ ప్రెసిడెంట్ అబ్దుల్ కలాం గారు, వీళ్ళందరూ గవర్నమెంట్ కాలేజెస్, గవర్నమెంట్ స్కూల్స్ నుంచి చదివిన వాళ్ళు. వాళ్ళు ఇలాగా ఆలోచన చేసి ఉంటే వాళ్ళు ఈ లోకానికి మనం చాలా కాంట్రిబ్యూషన్ ఉండేది కాదు. సో ఇవన్నీ కొన్ని టైప్స్ ఆఫ్ అడిక్షన్. ఇంకా ఒక పెద్ద టైంపాస్. ఈ వయసులో ఒకటి అర్థం చేసుకోవాలి ఏంటంటే హై రిస్క్ ఫ్యాక్టర్ బోర్డమ్, తొందరగా బోర్ అయిపోతాం. సో బోర్డమ్కి ఇది ఒక రీజన్ కాదు, బోర్డమ్కి ఇది ఒక సొల్యూషన్ కానే కాదు. ఎందుకంటే ఇది మీకు తెలియక ఇది ఒక మీ పైన ఎంత గట్టిగా మీ తలపైన కూర్చుంటుంది అంటే మీరు వద్దనుకున్నా కూడా మానేయలేరు. అందుకని స్టే అవే ఫ్రమ్ ది ఫస్ట్ డ్రగ్, దట్ ఈస్ ది అడ్వైస్. కఫ్ సిరప్స్ అన్ని, ఇవన్నీ అడిక్టివ్ బిహేవియర్స్, ఇవన్నీ మీరు డెఫినెట్లీ దూరంగా ఉండాలి. ఇప్పుడు ప్రాబ్లం ఎక్కడొస్తుంది అంటే కాలేజెస్లో, స్కూల్స్లో, మన ఇండియాలో ఇప్పుడు ఈ మధ్య ఇంత పెద్ద ఇష్యూ అయింది కాబట్టి మేము ఈ రోజు మాట్లాడుతున్నాము. సెన్సిటైజేషన్ ప్రోగ్రామ్స్ అనేది ఉండదు కాలేజెస్లో. డ్రగ్స్ అనేది ఏంటి అంటే ఇలాంటి మాటలు మాట్లాడితే తెలిసిపోతుందేమో, ఎక్కువ తెలివి వస్తుందేమో, కానీ ఇప్పుడు మాకు ఇప్పుడు తెలిసిపోయింది పిల్లలకి మాకంటే ఎక్కువ తెలుసు. దే ఆర్ స్మార్ట్, యంగ్ అడల్ట్స్ ఆర్ వెరీ స్మార్ట్ చిల్డ్రన్. సో ఇఫ్ దే వాంట్ దే కెన్ మేక్ ఇట్ ఆర్ దే కెన్ బ్రేక్ ఇట్. సో ఇంకోటి ఎక్సెసివ్ పర్ఫార్మెన్స్ పైన, ఒక అన్ని స్టూడెంట్స్ అందరికీ 100% రావాలని ఉండదు అది, కానీ ఎవరికి వాళ్ళ కేపబిలిటీ ప్రకారం డూయింగ్ ద బెస్ట్, దాట్ ఈస్ ఇంపార్టెంట్. ఇంకోటి
పక్కవాడికి 100% వస్తుంది, నాకు ఒక 0.5% తక్కువ వచ్చిందని చెప్పి అది డిప్రెస్ అయిపోయి వెళ్ళి డ్రగ్స్ తీసుకోవడం, ఇట్లాంటి ఇన్సిడెంట్స్, దిస్ ఇస్ సచ్ అ వేస్ట్ ఆఫ్ లైఫ్. ఎందుకంటే ఇప్పుడు ఎలాగ మన చేతుల్లో 5 వేళ్లు ఉంటాయో, 5 వేళ్లు సమానంగా ఉండదో. ఎవ్రీబడి హ్యాస్ అ రీజన్ టు కంట్రిబ్యూట్. మీరు స్టడీస్లోనే చేయాలని కాదు, ఇంకా మన సొసైటీలో మీ కంట్రిబ్యూషన్ అనేది చాలా మెథడ్స్ ఉన్నాయి కంట్రిబ్యూషన్కి. అది మీ టీచర్స్, మీ ప్రొఫెసర్స్ చెప్పేది చాలా ఉన్నాయి ఆ విషయంలో. రిక్రియేషనల్ యాక్టివిటీస్, ముందు పిల్లలు ఆడుకునేవాళ్ళు, ఇప్పుడు గల్లీల్లో మనం క్రికెట్ గల్లీ క్రికెట్ అని చెప్పేవాళ్ళం, క్రికెట్ ఆడుకునేవాళ్ళం, వెనక బాల్ ఆడుకునేవాళ్ళం, ఇట్లాంటి కొన్ని గేమ్స్ ఆడుకునేవాళ్ళం. కానీ ఇప్పుడు ఎక్కువ పిల్లలు చేసేది ఏంటి, వాళ్ళు ఇంటర్నెట్, గేమింగ్, ఆన్లైను, ఈ ఫేస్బుకింగ్ ఇట్లాంటి దీంట్లో దాంట్లో వాళ్ళు మాట్లాడుకుంటారు ఎక్కువ. ఫిజికల్గా మాట్లాడుకోవడం, క్రికెట్ ఆడుకోవడం, కొంచెం దెబ్బ తగలడం, ఫుట్బాల్ ఆడుకోవడము, రన్నింగ్ చేయడము, పరిగెత్తడం, ఇవన్నీ మాయమైపోయినాయి. దానివల్ల ఏమైపోయింది, ఎక్కడ కూర్చున్నామో అక్కడ కూర్చున్నట్టే మాకు ప్లెజర్ కావాలి, మనకి హ్యాపీనెస్ కావాలి అనేది మనం ఆలోచన చేస్తాం. కాబట్టి దానివల్ల ఫస్ట్ బాడీ పెరగదు. ఈ ఏజ్లో బాడీ అనేది పెరగాలి. బాడీ పెరగాలి అంటే మనం ఫిజికల్ యాక్టివిటీ ఉండాలి. మంచి అన్నంతో పాటు, మంచి న్యూట్రిషన్తో పాటు ఫిజికల్ యాక్టివిటీ లేదు అంటే మన హైట్, మన వెయిట్ పెరగదు. ఇంకోటి పిల్లలు అనుకుంటారు ఈ మరి డ్రగ్స్ తింటే మనము స్ట్రాంగ్ అయిపోతాం అనేది, ఇదన్నీ తప్పు. దీనివల్ల అస్సలు ఏమీ సైంటిఫిక్ బేసిస్ లేనే లేదు. ఇట్ ఈస్ వెరీ ఇంపార్టెంట్. మనం మీడియాలో చూసేది, మనం మూవీస్లో చూసేది, దిస్ ఇస్ ఆల్ వర్చువల్ వరల్డ్, అది నిజమైన విషయం కాదు. ఇంకోటి ఈ మధ్య పేరెంట్స్ కూడా బిజీ అయిపోయినారు, సో పిల్లలకి అర్థం కాదు ఏం చేయాలి, మనము టైం ఎట్లా పాస్ చేయాలి అనేది తెలియడం లేదు. సో అందుకని నా దగ్గర అన్ని సొల్యూషన్ ఉండకపోవచ్చు ఈరోజు, కానీ కాలేజెస్లో, స్కూల్స్లో మీకు ఎప్పుడైనా గేమ్స్ పీరియడ్ దొరికితే మేక్ యూజ్ ఆఫ్ దాట్. మీరు పరిగెత్తడం, మీరు స్కూల్లో ఆడుకోవడము, మీరు ఫిజికల్ యాక్టివిటీ చేయడం అనేది మీ బాడీకే కాదు మీ బ్రెయిన్కి, మీ ఎడ్యుకేషన్కి ఎందుకు వెరీ ఇంపార్టెంట్ అంటే, బికాజ్ వెన్ వీ రన్, వీ ప్లే గేమ్స్, అవర్ బ్రెయిన్ గెట్స్ వెరీ యాక్టివ్ అండ్ అవర్ బ్రెయిన్ బికమ్స్ ఆల్ ది హార్మోన్స్ ఇన్ అవర్ బ్రెయిన్స్ దే స్టార్ట్ కమింగ్. దానివల్ల మనకి ఈ డ్రగ్స్ వల్ల, ఈ నెగిటివ్ బిహేవియర్ వల్ల వచ్చే హ్యాపీనెస్ మాకు స్పోర్ట్స్ వల్ల పొందుతుంది. సో ఇట్ ఈస్ వెరీ వెరీ ఇంపార్టెంట్ ఫర్ యూ టు అండర్స్టాండ్. ఐ అండర్స్టాండ్, దీనిమంతా చదవమంటే ఎవరికైనా బోరే కొడుతుంది. కాబట్టి టైం ఉండేటప్పుడు మీరు ఫిజికల్ యాక్టివిటీస్ ఆడుకోండి, అంతేగాని ఎక్కువ ఇంటర్నెట్, స్మార్ట్ ఫోన్స్ లేదా ఈ ఆన్లైన్ గేమింగ్ వల్ల మీకు వచ్చేది ఏం లేదు. మీరు ఎప్పుడైనా విన్నారా, మీరు ఫేస్బుక్ చేసి ఇన్స్టాగ్రామ్ చేసుకుంటూ మీరు ఇంజనీర్, డాక్టర్లు అయినారని ఎప్పుడైనా విన్నారా? దెర్ ఈస్ నో సైంటిఫిక్ బేసిస్. సో కీప్ ఇట్ టు అ లిమిట్, దట్ ఈస్ వాట్ ఈస్ ఇంపార్టెంట్. ఇంటర్నెట్ హ్యాస్ ఇట్స్ ఓన్ అడ్వాంటేజెస్, దాని దగ్గర నేర్చుకునేది చాలా ఉంది, కానీ దాన్ని బ్యాలెన్స్ పెట్టకపోతే దానివల్ల అచీవ్మెంట్ అనేది మనకు ఉండదు. సో డ్రగ్స్ అయినా, బిహేవ్ ఇట్లాంటి అడిక్షన్స్ అయినా, దీనివల్ల మనకి వచ్చేది ఏం లేదు. మీరందరూ వచ్చేది చాలా కష్టపడి ఫ్యామిలీస్ నుంచి కాలేజెస్కి వస్తున్నప్పుడు మీ పేరెంట్స్కి కొన్ని ఆశలు ఉంటాయి, వాళ్ళు చేయలేని పరిస్థితులు మీకు చేయాలనుకుంటారు. మీకు ఎప్పుడైనా పేరెంట్స్ మీకు మంచిదే అనుకుంటారు, యూ ఆల్సో వాంట్ టు డూ సంథింగ్ గ్రేట్ డిపెండింగ్ ఆన్ యువర్ లెవెల్. సో దీనివల్ల, అడిక్షన్ వల్ల మీకు వచ్చేది ఏం లేదు, పోయేదే ఎక్కువ ఉంటుంది. నెక్స్ట్ చెప్పాల్సింది ఏంటంటే, ఆశలు పెరిగిపోయినాయి మన సొసైటీలో. ముందు మన దగ్గర ఉండే దాంట్లో మేము వీఆర్ నాట్ హ్యాపీ, ఇప్పుడు ఇంకా కావాలి, ఇంకా కావాలి ఎక్కువ. ఇప్పుడు స్మార్ట్ ఫోన్ ఒకటి ఉంటుంటే నెక్స్ట్ లెవెల్ కావాలి, ఇప్పుడు ఇంటర్నెట్ ఉంది అంటే ఇంకా కావాలి. సో ఆ ఇంకా కావాలి, ఇంకా కావాలి అన్న బౌండరీస్ లేకపోవడం వల్ల ఆ లిమిట్ కోసం మనం ఏమేమి చేయగలుగుతాము. సో ఈ టైంలో ఏమవుతుంది అంటే, కొన్ని మంది పిల్లల్ని వాడుకుంటారు, వాళ్ళని పెడ్లర్స్ అంటాము. వాళ్ళు ఏం చేస్తారు, ఈ పిల్లలకి ఆశలు పెరుగుతున్నాయి కదా అని చూసి, ఆ ఆశల వల్ల ఆ పిల్లలి బ్రెయిన్స్ని వాళ్ళు యూజ్ చేసుకుని వాళ్ళ దగ్గర తప్పు పనులు చేయించుకుంటూ, వాళ్ళకి డబ్బులు ఇచ్చి, వాళ్ళకి అలవాట్లేసి వాళ్ళు డబ్బులు చేస్తున్నారు. దట్ మీన్స్ ఈ పసి బ్రెయిన్స్కి వాళ్ళు అలవాటు చేసి వాళ్ళు డబ్బు పంచుకుంటున్నారే కానీ మీ లైఫ్కి వాళ్ళు ఏమాత్రం కాంట్రిబ్యూషన్ చేయడం లేదు. ఈ విషయం మీరు తెలుసుకోవాలి. వాళ్ళు మీ ఫ్రెండ్స్ కారు, అదన్న విషయం మీరు చాలా చాలా ఇంపార్టెంట్. ఇంకోటి పియర్ గ్రూప్ అంటారు, చాలా మంది నాకు వచ్చి అంటారు ఫ్రెండ్స్ సర్కిల్ వల్ల చెడిపోయినామని. ఫ్రెండ్స్ సర్కిల్ అంటే, నాకు మంచి ఫ్రెండ్స్ కావాలంటే నేను మంచి ఫ్రెండ్స్ దగ్గరికి వెళ్తాను,
నాకు అట్లాంటి వాళ్ళు నాలాంటి వాళ్ళే నాకు కావాలంటే నేను వాళ్ళ దగ్గరికి వెళ్తాను. సో ఫ్రెండ్స్ సర్కిల్, ఫ్రెండ్స్ కెన్ మేక్ యూ ఆర్ బ్రేక్ యూ. ఇది వెరీ ఇంపార్టెంట్ ఫర్ యూ టు అండర్స్టాండ్. ఇది చూడండి, ఇప్పుడు ఈ స్లైడ్ లో మీకు కనిపిస్తుంది ఒకటి నార్మల్ బ్రెయిన్. నార్మల్ బ్రెయిన్ అనేది చాలా హ్యాపీగా ఉంది, అది యాక్టివ్గా ఉంది, దాంట్లో యాక్టివిటీ కనిపిస్తుంది మీకు. ఆ యెల్లో అండ్ గ్రీన్ అనేది ఇట్ ఈస్ యాక్టివిటీ, అంటే ఆ బ్రెయిన్ మీకు పనిచేస్తూ ఉంది. అయితే పక్కన ఉండే స్లైడ్లో అడిక్టెడ్ బ్రెయిన్ అంటే అది ఎంత డల్ అయిపోయి అసలు ఏ పని చేయకుండా, అంటే ఆ ఇంటెలిజెన్స్ మీరు చదువుకుందన్నీ ఎక్కడ పోయింది, అవన్నీ మింగేస్తుంది అది. సో దిస్ ఈజ్ వాట్ ఇట్ డస్ టు యువర్ బ్రెయిన్. ఇది మీరు తెలుసుకోవాల్సింది, చాలా ఇంపార్టెంట్. ఇప్పుడు ఇది చూడండి, ఇది ఒక ఎగ్జాంపుల్. ఇది నార్మల్ బ్రెయిన్, పక్కలా అది ఫ్రైడ్ బ్రెయిన్. ఫ్రైడ్ అంటే ఎగ్స్ లాగా ఫ్రై అయిపోయింది. సో మీకు మీరు డిసైడ్ చేయండి, మీకు ఎట్లాంటి బ్రెయిన్ కావాలి. మీకు పైన ఉండే బ్రెయిన్ కావాలా, కింద ఫ్రైడ్ బ్రెయిన్ కావాలి? దిస్ ఈజ్ వెరీ వెరీ ఇంపార్టెంట్. ఎందుకు నేను చెప్పాను చిన్న పిల్ల ఈ వయసు చాలా ఇంపార్టెంట్? లుక్ ఎట్ దిస్ స్లైడ్. దిస్ ఈజ్ యువర్ బ్రెయిన్ అండర్ కన్స్ట్రక్షన్. అలా అంటే మీ బ్రెయిన్ అనేది నేర్చుకుంటుంది, కొత్త విషయాలు నేర్చుకుంటుంది. యు ఆర్ లర్నింగ్ హౌ టు డీల్ విత్ లైఫ్, యు ఆర్ లర్నింగ్ న్యూ స్కిల్స్. మీరు కొత్త కోపింగ్ మెకానిజమ్స్, మీ బాడీ గురించి మీరు నేర్చుకుంటున్నారు. మీకు చాలా కాన్ఫ్లిక్ట్ ఉంది, మీకు అర్థం కావడం లేదు ఈ టైంలో మా బాడీకి ఎందుకు ఈ కొత్త కొత్త సెన్సేషన్స్ ఉన్నాయి. మళ్ళీ మన బాడీ గురించి క్యూరియాసిటీ అనేది చాలా ఉంటుంది. అయితే ఇది మీ బ్రెయిన్ ఈజ్ అండర్ కన్స్ట్రక్షన్. ఈ ఏజ్ మనం 13 to 21 అనే కూడా ఏజ్ అండర్ కన్స్ట్రక్షనే కాబట్టి ఈ టైంలో మనం ఎటువంటి తప్పు అలవాటు వేసినా సరే కూలిపోతుంది. సో కన్స్ట్రక్షన్ బిల్డింగ్ కాబట్టి ఈ టైంలో మన బ్రెయిన్కి మనం ఏం అలవాటు చేస్తే అది మొత్తం కూలిపోతుంది. ఇక్కడ ఏమైనా క్వశ్చన్స్ ఏమైనా ఉంటాయా నాన్సీ గారు? సో ఫార్ మ్యామ్ లైక్ ఒక్క క్వశ్చన్ ఐ వుడ్ లైక్ టు ఆస్క్ యూ మ్యామ్. దీని సంబంధంగా ఎన్వైరన్మెంటల్ ఫ్యాక్టర్స్ హౌ డు దే ఇన్ఫ్లుయెన్స్ అవర్ టీనేజర్స్, అంటే మీరు ఫ్రెండ్స్ అని చెప్పారు, అపార్ట్ ఫ్రమ్ ఫ్రెండ్స్ ఎనీ అదర్ లైక్ మూవీస్ ఆర్ సీరియల్స్ ఆర్ ఎనీ అదర్ థింగ్? అవునండి, అది నెక్స్ట్ స్లైడ్కి వెళ్తాము, అప్పుడు ఐ విల్ షో యూ వాట్ ఇట్ మీన్స్. అండ్ ఐ హోప్ ద చిల్డ్రన్ ఆర్ ఫాలోయింగ్ మీ, నేను మరీ కాంప్లికేటెడ్గా లేకుండా. అండ్ ఈ ఏజ్లో ఇమోషన్స్ ఎక్కువ ఉంటాయి. ఇప్పుడు మా ఏజ్ వాళ్ళు అనుకోండి, మాకు ఇమోషన్స్ ఉంటాయి. అయితే మేము కొంచెం బ్రేక్ వేసి ఆలోచన చేస్తాము, ఇమోషనల్ దాన్ని ర్యాషనాలిటీ అంటాము. అంటే ఇది మనకి తప్ప లేదా ఇది మనకి యూస్ఫుల్లా లేదా, జాగ్రత్తలు ముందు వెనక కాన్సిక్వెన్సెస్ ఇవన్నీ ర్యాషనల్ బ్రెయిన్. అయితే ఆ ర్యాషనల్ బ్రెయిన్ అనేది ఈ వయసులో అంతగా పనిచేయదు కాబట్టి పేరెంట్స్ టీచర్స్ అన్ని బౌండరీస్ పెడతారు, ఇది చేయండి ఇది చేయవద్దు, ఇలా ఉండండి ఇట్లా ఉండవద్దు అంటారు. అయితే ఈ ఏజ్లో ఇమోషన్స్ ఎక్కువ ఉంటాయి, అంటే అనుకుంది జరిగిపోవాలి, నచ్చింది చేసేయాలి, ఇవి ఇమోషనల్. అయితే టీనేజ్ బ్రెయిన్స్ అనేది ఎక్కువ ఇమోషన్స్ పైన వర్క్ చేస్తాయి, అది మీరు ఫస్ట్ అర్థం చేసుకోవాలి. అందుకే ఎవరైనా ఏమైనా అంటే తొందరగా కోపం వచ్చేస్తుంది, అందుకే ఎవరైనా ఏమైనా అంటే తొందరగా ఎందుకు ఫ్రెండ్స్ అనేది ఈ ఏజ్లో నచ్చుతారు, వాళ్ళు మనకు అనుకూలంగా ఉండే డైలాగ్స్ ఇస్తారు, మన అనుకూలంగా ఉండేది వాళ్ళు మాట్లాడతారు కాబట్టి అది మాకు చాలా హ్యాపీగా ఫీల్ అవుతుంది. కాబట్టి మేము ఆ తప్పు అలవాట్లు కూడా ఈజీగా ఫ్రెండ్ సర్కిల్స్ ద్వారా ఇన్ఫ్లుయెన్స్ అయిపోతాం. నెక్స్ట్ తొందరగా ఈ మోటివేషన్ అనేది ఈ ఏజ్లో మీకు నాన్సీ గారు అడిగారు ఎందుకు అని చెప్పి, ఒకటి పియర్ గ్రూప్, ఇంకోటి ఇమ్మెచ్యూర్ బ్రెయిన్, మూడో పాయింట్ ఇమోషనల్. మనం చాలా ఇమోషనల్ ఉంటాం. మీరు ఒకటి అనుకోవద్దు, ఇప్పుడు నేను మీతో మాట్లాడుతున్నా అంటే నేను కూడా వయసు నుంచి వెళ్ళాను, ఐ ఆల్సో వెంట్ త్రూ దట్ ఏజ్. సో ఐ కెన్ అండర్స్టాండ్ దట్ నాకు కూడా ఆ టైంలో పేరెంట్స్ చెప్పేది చాలా అయోమయంగా ఉంటుంది, అండ్ టీచర్స్ చెప్పేది కూడా అబ్బా ఎప్పుడు ఇంతే కదా వీళ్ళు అన్న ఫీలింగ్ ఉంటుంది. అయితే పిల్లలు ఒకటి గుర్తుపెట్టుకోండి, కొన్ని డ్యామేజెస్ రివర్సిబుల్ ఉంటాయి, డ్రగ్స్ వల్ల ఉండే డ్యామేజెస్ చాలా ఇర్రివర్సిబుల్ డ్యామేజెస్. సో అట్లా కొన్ని తప్పులు మనం రివర్స్ చేయవచ్చు, కొన్ని తప్పులు మనం రివర్స్ చేయలేము. సో ఆ చాయిస్ అనేది ఈరోజు అది మీ చేతిలో ఉంది. సో మీరే డిసైడ్ చేయాలి, మా లైఫ్ మేము మా చేతిలో పెట్టుకోవాలా లేదా మేము డ్రగ్స్కి చెడు అలవాట్లకి ఇచ్చేయాలా అన్నది. నెక్స్ట్ పాయింట్ ఎఫెక్ట్స్ ఆఫ్ డ్రగ్స్,
అనేది చెప్తాను. మనక మీకు రిస్క్ బిహేవియర్ మేడం అడిగిన క్వశ్చన్కి ఆన్సర్ వస్తుంది. ఫస్ట్ ఫిజికల్ అండ్ మెంటల్ హెల్త్ ప్రాబ్లమ్స్. నా దగ్గర వచ్చే పేషెంట్స్ చాలా మంది క్యానబిస్ అడిక్షన్, గంజా తాగేసి వాళ్ళు మతిస్పృహ అంతా వాళ్ళకు ఉండదు, వాళ్ళు మొత్తం మర్చిపోతారు. నా దగ్గర ఎంఎస్సి ఫిజిక్స్ టాపర్స్ స్టూడెంట్స్ వచ్చి ఉన్నారు, డాక్టర్స్, ఇట్లాంటి పేషెంట్స్ కూడా ఉన్నారు. అయితే వాళ్ళు ఏమనుకున్నారు, మేము ఇంత ఇంటెలిజెంట్ కదా, మనం అనుకున్నప్పుడు మానే వచ్చు కదా అనేది వాళ్ళు డ్రగ్స్ అన్ని అలవాటు చేసుకున్నారు. అయితే డాక్టర్స్ అయినా సరే, వాళ్ళు ఇంజనీయర్స్ అయినా సరే, సైంటిస్ట్ అయినా సరే, పిల్లలైనా సరే, వాళ్ళ హ్యూమన్ బాడీ గురించి వాళ్ళకి తెలీదు. అట్లా అయినప్పటికీ వాళ్ళు అంత పెద్ద రిస్క్ తీసుకుని ఈ రోజు నా దగ్గర ఉన్నారు అంటే వాళ్ళకి ఎంత పెద్ద లాస్. నా దగ్గర ట్రీట్మెంట్కి వచ్చినారు అంటే వాళ్ళు ట్రీట్మెంట్కి వచ్చినారనేది తప్పు కాదు, అయితే వాళ్ళు ఎంత లాస్ అయినాక మన దగ్గరికి వచ్చి ఉంటారు అనేది. మీరు నిజంగా పిల్లలు, మీరు డూ యూ వాంట్ టు క్రియేట్ దట్ లాస్? మీరు అట్లాంటి లాస్ ఫేస్ చేసి నేర్చుకుంటారా, లేదా ఇంకొకరి తప్పులు చూసి మనం ముందే జాగ్రత్త పడతామా? దాట్ ఈస్ ద డిసిషన్ యూ పీపుల్ హ్యావ్ టు మేక్. పువర్ హెల్త్ కేర్, ఈ డ్రగ్ అడిక్షన్, బిహేవియర్ అడిక్షన్, ఇంటర్నెట్ అడిక్షన్, ఇట్లా అయినప్పటికీ మనం ఎప్పుడు ఆ యాక్టివిటీ గురించే మాట్లాడతాం కాబట్టి మనకి మన పైన అంత ఇంట్రెస్ట్ ఉండదు. స్నానం చేయడమైనా, కరెక్ట్గా టైంకి అన్నం తినడమైనా, కరెక్ట్గా భోజనం చేయాలన్నా, అన్నీ వనక వనక అనుకుని ఫుడ్ ఎఫెక్ట్ అయ్యి వెయిట్ లాస్ అయిపోయి, కళ్ళు మోస్ట్ ఇంపార్టెంట్లీ ఐజ్ వీక్ అయిపోయి, స్కిన్ ఇన్ఫెక్షన్ వచ్చి ఇవన్నీ వస్తాయి. అది ఇంకోటి రిస్క్ ఇంజెక్షన్స్ వల్ల అండ్ తప్పు రిలేషన్షిప్స్ వల్ల, ఇవి కొన్ని ఇంకొక ఆపోజిట్ సెక్స్ తట్టు అట్రాక్షన్ రావడం అనేది చాలా నార్మల్. అయితే దిస్ ఈజ్ నాట్ ది ఏజ్ ఫర్ యూ, ఎందుకంటే మీకు తెలీదు దాని కాన్సిక్వెన్సెస్ అనేది ఏముంటుందని మీకు తెలీదు. కానీ మూవీస్లో చూపిస్తాము, చాలా హైపర్గా చూపిస్తాము, దాంట్లో అంతా హ్యాపీగా గర్ల్ ఫ్రెండ్ బాయ్ ఫ్రెండ్ అని చూపిస్తాము, ఇంగ్లీష్ సీరియల్స్ చూస్తాము, సీరియల్స్లో చూపిస్తారు. అయితే అవి జరిగేది నిజం కాదు, అంటే అంత దాని ఎండ్ అంత గ్లోరిఫైగా ఉండదు. సో అది అంతా మమ్మల్ని ఎక్సైట్ చేసేదానికి మేము అట్లాంటి స్టోరీస్ ఇకపోతే మేము చూస్తామా, మూవీస్ చూస్తామా, చూడము. సో ఈ ఏజ్ ఇవి కూడా కావాలి, అండ్ దీనికి ఒక ఏజ్ ఉంటుంది. ఈ ఏజ్లో 13 to 21 ఇయర్స్లో మీరు మీ లైఫ్ ఏ రూట్లో వెయ్యాలి అనేది దిస్ ఈజ్ ఓన్లీ ఏజ్ యూ కెన్ డిసైడ్. 21 తర్వాత మీ ఆప్షన్స్ తగ్గిపోతాయి. సో ఈ ఏజ్నే మీరు వాడుకుని మీరు కరెక్ట్గా మీరు ఏం చేయాలనుకుంటున్నారో, ఏ చదువు చదువుకోవాలనుకుంటున్నారో, ఏ రూట్లో తప్పు రూటా కరెక్ట్ రూటా అనుకుని ఆ డిసిషన్ ఇక్కడ మీరు కరెక్ట్గా చేయకపోతే ముందు ముందు మీకు అంత ఆపర్చునిటీ అనేది దొరకపోవచ్చు. సో దిస్ ఈజ్ ఇంపార్టెంట్ ఫర్ యూ. పువర్ వర్క్ ఎడ్యుకేషన్ పర్ఫార్మెన్సెస్. నా దగ్గర స్టూడెంట్స్ చాలా మంది గ్రేడ్స్ తగ్గిపోతూ ఉంటాయి, పేరెంట్స్ కి టీచర్స్ కి అర్థం కాదు ఎందుకు గ్రేడ్స్ తగ్గిపోతున్నాయి, ఈ బిడ్డ ఎందుకు స్కూల్కి రావడం లేదు, వై దిస్ చైల్డ్ ఈస్ నాట్ కమింగ్ టు స్కూల్, వై ఈస్ ఈ బంకింగ్ స్కూల్, ఎక్కడ అలవాటైపోయింది. మనక ఎక్కువ స్కూల్కి బయట ఒకటి వార్నింగ్ ఒకటి ఇవ్వాలి అంటే, ఈ మధ్య కొత్త కొత్తగా స్కూల్కి బయట డ్రగ్స్ అమ్మేయడం అనే విషయం చాలా డేంజరస్ అయిపోయింది. ఇప్పుడు మన బండిలో పానీపూరి, ఈ జామకాయలు ఇట్లాంటివి మనకి ఇష్టమైంది, నాకు కూడా చాలా ఇష్టము, చిన్నప్పుడు నేను కూడా చాలా చాలా ఇష్టంగా తినేది ఇవన్నీ. కానీ ఈ మధ్య ఇట్లాంటి స్కూల్కి బయట అమ్మే సామాగ్రిలో డ్రగ్స్ మిక్స్ చేసి పిల్లలకి అలవాటు చేసి స్లోగా వాళ్ళకి డ్రగ్స్ అలవాటు చేయడం జరుగుతుంది. దానివల్ల అయితే దానివల్ల ఉపయోగం ఎవరికి? ఈ డ్రగ్స్ అమ్మే వాళ్ళకే ఉపయోగము, మీకేం ఉపయోగం లేదు, మీ స్కూల్కి ఉపయోగం లేదు, మీ కాలేజీకి ఉపయోగం లేదు, మీ పేరెంట్స్కి అసలు ఉపయోగం లేదు, అండ్ అబవ్ ఆల్ మీ దేశానికి, మీ రాష్ట్రానికి ఏమాత్రం ఉపయోగం లేదు. సో ఎవరో వాళ్ళ కోసం మీ మైండ్ని వాడుకుంటున్నారు. ఆ డిసిషన్ మీరు అంత అలవాటు, డూ యూ వాంట్ టు గివ్ యువర్ మైండ్ టు సమ్వన్ ఎల్స్ టు కంట్రోల్? ఆ డిసిషన్ అంది మీది. కనుక ఫ్యామిలీ రిలేషన్షిప్స్, డ్రగ్స్ తీసుకుని ఈ బిహేవియర్ అడిక్షన్, ఇంటర్నెట్ ఎక్కువ, చదువు అంత వెళ్ళిపోతే ఇంట్లో ఎంత టెన్షన్ ఉంటుంది, ఎప్పుడు పేరెంట్స్తో గొడవలు, ఫ్యామిలీతో గొడవలు, ఎందుకు ఇది అవసరమా, ఎందుకు హ్యాపీగా ఎందుకు ఉండకొచ్చు మీరు, ఎందుకు? దానివల్ల ఇమ్మీడియట్గా మీకు వచ్చేది ఏం లేదు. నేను ఎప్పుడు వినలేదు ఇంటర్నెట్ అడిక్షన్, గేమింగ్, పార్న్ దీనివల్ల ఏదో చాలా మేధావులు అయినారన్న విషయం నేనైతే ఎప్పుడు వినలేదు, కాబట్టి అది నిజమైన విషయం కాదు. సో అయితే ఇవి చాలా ఎక్సైటింగ్. ఇప్పుడు క్లాస్ రూమ్లో కూర్చుని చదవడం అనేది చాలా బోరింగ్ అనిపిస్తుంది, ఐ అగ్రీ విత్ యూ. కానీ దీనికి ఈజీగా వచ్చేది ఈజీగా వెళ్ళిపోతుంది, కష్టపడి వచ్చేది ఎక్కువసేపు ఉంటుంది. వాట్ వీ గెట్ విత్ డిఫికల్టీ స్టేస్ విత్ అస్, వాట్ వీ గెట్ వెరీ ఈజీలీ డజంట్ స్టే విత్ అస్.
మళ్ళీ ఫైనాన్షియల్ ఇన్స్టెబిలిటీ, దిస్ ఈజ్ వెరీ ఎక్స్పెన్సివ్. అడిక్షన్ అనేది ఒక చాలా ఎక్స్పెన్సివ్ డిజీజ్. మీరు ఎక్కడన్నా మంచి యాక్టివిటీకి అది స్పెండ్ చేయాలి, ట్యూషన్లకు ఖర్చు పెట్టుకోవాలి, లేదా కొత్త గేమ్ నేర్చుకుందుకు ఖర్చు పెట్టుకోవాలి, బాస్కెట్బాల్ ట్రైనింగ్ అనుకోండి, క్రికెట్ కోచింగ్ అనేది దానికి ఖర్చు పెట్టుకోండి. అంతేగాని ఇంటర్నెట్ టైము, సిమ్ టైము, మళ్ళీ డ్రగ్స్ పైన మీరు వాడుకుంటే ఆ డబ్బు వల్ల మీకు అది గ్రోత్ ఏమీ ఉండదు మీకు. సో దిస్ ఈజ్ వెరీ ఇంపార్టెంట్. మళ్ళీ కాన్ఫ్లిక్ట్స్, జగడాలు, వైలెన్సు, క్రైము, ఇది చాలా ఇంపార్టెంట్ విషయం. ఎందుకంటే కొన్ని మంది మీ ఇళ్లలో ఇది ఆల్రెడీ జరుగుతూ ఉండవచ్చు. మీ పెద్దవాళ్ళు తెలిసో తెలియకో ఇట్లాంటి అలవాట్లకి మనసు అయి ఉండవచ్చు. కాబట్టి వాళ్ళు చేస్తున్నారు కదా తప్పు, మనం చేస్తే ఏమి తక్కువ అన్న విషయము మీరు మనసులో పెట్టుకోవద్దు. ఎందుకంటే ఇది వాళ్ళు తప్పు చేస్తున్నారు కాబట్టి ఆ తప్పు మేము చేయవచ్చు అన్న లైసెన్స్ అనేది మీకు అవసరం లేదు. దీనికంటే మీరు అంటే వాళ్ళు చేసిన తప్పు వల్ల, వాళ్ళు చేసిన లాస్ వల్ల యూ డోంట్ హ్యావ్ టు గో త్రూ దట్ లాస్. ఇంకోటి డొమెస్టిక్ వైలెన్సు అండ్ మన ప్రాణాలకు కూడా ఇది పెద్ద గండం. ఇది ఇది టొబాకో అడిక్షన్ గురించి ఒక చిన్న స్లైడ్ ఉంది. ఇది ఇవి మన బాడీకి క్యాన్సర్స్, మళ్ళీ పైనుంచి కింద బ్రెయిన్ నుంచి ఫ్యారింగ్స్, ల్యారింగ్స్, ఈసోఫేగస్, ఇవన్నీ బాడీ పార్ట్స్ మనవి, అన్ని ఎఫెక్ట్ అవుతాయి. సో మనం తాగితే మనకి ఆనందం తప్ప ఎఫెక్ట్ ఉండదు, మన తప్ప పక్కవాడికి ఎఫెక్ట్ ఉండదు. ఇది మీకే కాదు, ఎవరు స్మోకింగ్ చేసినా సరే వాళ్ళ పక్కవాళ్ళకి కూడా ఆ స్మోక్ వల్ల ఇవన్నీ ఎఫెక్ట్ అవుతాయి. సో దీనివల్ల ఉపయోగం ఎంతో అది మీరే ఆలోచన చేసుకోండి. ఇవన్నీ కొన్ని పిక్చర్స్. ఇది చాలా ఫేమస్ యాక్సిడెంట్, నేను పేరు చెప్పవలసిన అవసరం లేదు. ఇది యాక్సిడెంట్, ఇంటర్నెట్ అడిక్షన్, ఇట్లా మందు తాగేసి స్పీడింగ్ చేసి యాక్సిడెంట్స్, ఇవన్నీ జరిగినది రియాలిటీ. దీస్ ఆర్ రియల్ పిక్చర్స్, ఇది కంప్యూటర్ జనరేటెడ్ గ్రాఫిక్స్ కావు ఇవి. మనక టొబాకో వల్ల ఈ ఎఫెక్ట్స్, మీరు దీంట్లో మీరు ఎన్ని మందికి ఇట్లాంటి నోర్లు కావాలనే విషయం మీరే ఆలోచన చేసుకోండి. క్యాన్సరు, ఇది మొత్తం అరిగిపోతుంది, పళ్ళని చెడిపోతాయి. సో దిస్ ఈజ్, ఐఎమ్ ష్యూర్ చిల్డ్రన్ హు ఆర్ వాచింగ్ మీ రైట్ నౌ, నోబడీ వాంట్స్ దిస్ కైండ్ ఆఫ్ అ మౌత్. మళ్ళీ ఇది ఒక హెల్దీ లంగ్ వర్సెస్ స్టార్ ఫీల్డ్ లంగ్. ఇది పక్కల హెల్దీ లంగ్ అనేది, మీరు టొబాకో ఇది స్మోకింగ్ చేయలేని లంగ్, హ్యాపీగా ఉంది అది, అది మా పక్కల స్మోకింగ్ చేసి మీ లంగ్నే మీరు దాన్ని మొత్తం టార్ ఫిల్ చేసేసారు. సో దిస్ ఈజ్ అగైన్ యూ డిసైడ్ వాట్ యు వాంట్. యు వాంట్ హెల్దీ లంగ్ ఆర్ యు వాంట్ టార్ ఫిల్డ్ లంగ్? ఇవి రిస్క్ ఫ్యాక్టర్స్. మేడం అడిగారు రిస్క్ ఫ్యాక్టర్స్ ఏంటి, ఎందుకు అవుతారని. పియర్ గ్రూప్ ప్రెషర్ కాకుండా ఒక్కొక్కసారి ఏమవుతుంది, మనం స్టడీస్ లో వీక్ ఉండవచ్చు, మనకి కొన్ని డిసార్డర్స్ ఉండవచ్చు, కాండక్ట్ డిసార్డర్స్, లర్నింగ్ డిసార్డర్స్ ఉండవచ్చు, చదువులో మనం కొంచెం స్లో ఉండవచ్చు. సో దానివల్ల ప్రెషర్ పెరిగిపోయి మనం ఇటు డ్రగ్స్ తీసుకుంటే, ఇట్లా ఇంటర్నెట్ అడిక్షన్, డ్రగ్స్ వల్ల మనం కూల్ అయిపోతామన్న విషయం చాలా మంది పిల్లలు అనుకుంటారు. అది జరగదు. ఇట్ డజంట్ మ్యాటర్ ఇఫ్ యు ఆర్ వీక్ ఇన్ వన్ సబ్జెక్ట్ ఆర్ వీక్ ఇన్ స్టడీస్, దెర్ ఈస్ సంథింగ్ యూ కెన్ డూ ఎల్స్. సో 100% రావాలి అని దాట్ ఈస్ నాట్ ది ఓన్లీ క్రైటీరియా. ఇంకోటి ఇమోషనల్ డిసార్డర్స్. మనకి ఇంట్లో ఏమైనా డిస్టర్బెన్స్ ఉండిన వల్ల కూడా ఒక్కొక్కసారి పిల్లలు దీనికి బానిస అవుతారు. అండ్ ఫ్యామిలీ డిస్టర్బెన్సెస్, మళ్ళీ కల్ట్ ఫిగర్ చాలా ఇంపార్టెంట్. కల్ట్ ఫిగర్ అంటే మనం అనుకున్న హీరోసు, మనం అనుకున్న పాప్ స్టార్స్, సింగర్స్, వాళ్ళని చూసి వాళ్ళలాగా మనం కావాలి అనుకుని ఒక తప్పు ధారణ పెట్టుకుని వాళ్ళలా చేస్తున్నారు కాబట్టి. ఈ మధ్య న్యూస్ పేపర్స్ చూడండి మీరు, చాలా మంది సింగర్స్ పెద్ద పెద్ద వాళ్ళు ఓవర్డోస్ వల్ల ఆర్ ప్రీమెచ్యూర్ డెత్స్ దే హ్యావ్ గాట్ బికాస్ ఆఫ్ అడిక్షన్. సో వాళ్ళు జీవితాంతం పొందవలసిన ఫేము, నేము కొన్ని సంవత్సరాలు పొంది వెళ్ళిపోతున్నారు. అట్లాంటి లైఫ్ మీకు కావాలా అన్న విషయం మీరు ఆలోచన చేయాలి. పర్సనాలిటీ తొందరగా, ఇంకోటి ఇది చాలా పిల్లలు ఇది ఒక ఫీలింగ్ ఎట్లా ఉంటుందంటే పర్సనాలిటీ డెవలప్ అవుతుందని, పర్సనాలిటీ కూలిపోతుంది దీంతో. పర్సనాలిటీ ఏమాత్రం డెవలప్ కాదు. ఇంకోటి కూల్ ఫ్యాక్టర్. కూల్ ఫ్యాక్టర్ అంటే మనం డ్రింకింగ్ స్మోకింగ్ చేస్తే కూల్గా ఉంటాము. ఇప్పుడు ఈ మధ్య అది కూడా కరెక్ట్, ఎందుకంటే కరెక్ట్ అనేది ఏంటి అంటే ఇది జరుగుతుంది. ఇప్పుడు ఏ పార్టీకి పోయినా అసలు డ్రింక్స్ చేయకుండా, స్మోకింగ్ చేయకుండా పీపుల్ ఆర్ నాట్ గోయింగ్ టు డూ ఇట్, కూల్గా ఉండకూడదు అనే విషయము, అది తప్పు. దెర్ ఇస్ నో కూల్ ఫ్యాక్టర్.
అండ్ ఎక్స్పెరిమెంటేషన్ చాలా పాయింట్స్ ఉన్నాయి అండ్ ఎక్స్పెరిమెంటేషన్ ఈజ్ ఆల్సో వన్ బిగ్ ఫ్యాక్టర్. మ్యామ్ దిస్ ఇస్ ద ఫోన్ కాల్ మ్యామ్. ఓకే హలో. హలో ఎస్ హలో చెప్పండి. చెప్పమ్మా. నేను సరిగా చదవలేకపోతున్నానండి. చదవలేకపోతున్నావా? ఏ కాలేజ్ అమ్మా? యు ఆర్ ఫ్రమ్ విచ్ కాలేజ్? హలో. ఓకే యు ఆర్ అనేబుల్ టు కాన్సన్ట్రేట్ అమ్మా? చెప్పండి. మీరు కాన్సన్ట్రేట్ చేయలేకపోతున్నారా చదువులో? ఓకే ఓకేమ్మా, దట్ ఈస్ అ గుడ్ పాయింట్. చాలా మీరు కాన్ఫిడెన్స్ గా మాట్లాడుతున్నారు కాబట్టి కాన్సన్ట్రేషన్ చదువులో లేదు అంటే అది ఒక వేరే ప్రాబ్లం. అది దాని గురించి మీరు మీ మీ టీచర్స్ తో మాట్లాడారా? మీకు ఇంట్లో మీ స్కూల్లో మీకు స్కూల్ కౌన్సిలర్స్ అయినా లేదా మీ టీచర్స్ తో అయినా మాట్లాడి ఎలా నాకు ఎట్లాంటి ప్రాబ్లం ఉంది, నాకు పర్సనల్ ప్రాబ్లం ఉందా లేదా నా కెపాసిటీ ఇంతేనా అనే విషయం మీరు అర్థం చేసుకోవాలి. కానీ భయపడవద్దు, కాన్సన్ట్రేషన్ రావడం లేదంటే ఈ వయసులో కొంచెం కాన్సన్ట్రేషన్ అనేది ఆడుతుంది డెఫినెట్లీ. కానీ మీ పరిస్థితులు తెలుసుకోకుండా నేను మీకు సొల్యూషన్ ఇవ్వలేకపోతున్నాను. సో మీరు ఏ కాలేజ్లో ఉన్నారో అక్కడ మీ సీనియర్ టీచర్స్తో వెళ్ళి మాట్లాడి కొంచెం ఈ నాకు ఈ ప్రాబ్లం ఉంది అనేది మీరు షేర్ చేసుకోవడం ఇట్ ఈస్ వెరీ ఇంపార్టెంట్. సో వీ విల్ కంటిన్యూ అండ్ దీనివల్ల బ్రెయిన్ డెవలప్మెంట్ ఎఫెక్ట్ అవుతుంది అండ్ వాల్యూ సిస్టము, మనం అబద్ధం చెప్పడము, కానింగ్, లయింగ్ ఇవన్నీ కూడా చాలా జరుగుతుంది. బేసిక్లీ నా స్లైడ్ ఇంపాక్ట్ ఏంటంటే దీనివల్ల మీకు వచ్చే రెస్పెక్ట్ ఏం లేదు, కానీ అందరూ నవ్వడం అయితే జరుగుతుంది అండ్ ఓన్లీ లాస్, దేర్ ఈజ్ నో పాజిటివ్ ఎఫెక్ట్ ఆన్ దిస్. అండ్ ఫ్యామిలీ పైన కూడా, సొసైటీ పైన కూడా స్ట్రెస్, మెంటల్ హెల్త్, వెనకాల గ్రోత్ అండ్ డెవలప్మెంట్ అనేది మన ఫ్యామిలీలో కూడా చాలా ఇంపాక్ట్ ఉంటుంది. అండ్ మోస్ట్ ఇంపార్టెంట్లీ మనం ఎవరికైనా ఇది డయాగ్నోస్ చేయాలి అంటే అకాడమిక్ పర్ఫార్మెన్స్ సడన్ గా పడిపోవడము, ఫ్రెండ్స్ నుంచి దూరంగా కావడము, ఒకే మొండితనం రావడము, ఇంట్రెస్ట్, మనం ఇష్టముండే ఇంట్రెస్ట్లు అన్ని పోగొట్టుకోవడము, స్నానాలు చేయకపోవడము, హైజీన్, పూర్ హైజీన్, ఐ డోంట్ కేర్ యాటిట్యూడ్ పెట్టుకోవడము, ఇవన్నీ వార్నింగ్ సైన్స్ గుర్తుపెట్టుకోండి. మనక దీని పెద్ద ఒక సొల్యూషన్ ఒకటి ఏంటి అంటే టీచర్స్కి పేరెంట్స్కి మీరు ఒక టీం వర్క్ లాగా ఉండాలి. సో ఐ డోంట్ బిలీవ్ పిల్లలకి మొత్తం రెస్పాన్సిబిలిటీ ఇవ్వడం నేను అనుకోను. పేరెంట్స్ అండ్ టీచర్స్ అనేది చాలా పెద్ద రెస్పాన్సిబిలిటీ. ఇంకోటి ఫ్రెండ్స్కి, ఫ్రెండ్స్ మీరు అంటున్నారు కదా, ఒక్కరిని ఒక్కరు ఎలా హెల్ప్ చేస్తారు? ఇప్పుడు ఒక వీక్ స్టూడెంట్కి ఒక స్ట్రాంగ్ స్టూడెంట్ తప్పకుండా హెల్ప్ చేయాలి. వీక్ స్టూడెంట్ని మనం ఇంకా కింద దించాలి అంటే అది తప్పవుతుంది, ఎందుకంటే లైఫ్లో అందరికీ వీక్ స్ట్రాంగ్ మూమెంట్స్ అనేది ఉంటుంది. వనక స్ట్రేంజర్ స్కూల్లో తెలియలేని వాళ్ళతో మాట్లాడవద్దు. డోంట్ గో అండ్ డూ బిజినెస్ విత్ పీపుల్ అవుట్ సైడ్ ద స్కూల్ ఆర్ కాలేజ్. అండ్ ఇంట్లో కూడా పేరెంట్స్తో మేము చెప్పేది ఏంటంటే ఒక క్లియర్ వాల్యూ సిస్టమ్ అనేది ఉండాలి. నేను చెప్పేదని చాలా ఐడియలిస్టిక్గా ఉండవచ్చు, కొన్ని జరగవచ్చు, కొన్ని జరగకపోవచ్చు. అయితే నేను మీకేం చెప్తున్నాను పిల్లలు అంటే దిస్ ఈజ్ యువర్ లైఫ్. మీకు ఫెసిలిటీస్ అన్నీ ఉండకపోవచ్చు, కానీ ఇట్లాంటి అలవాట్లకు మీరు వంగిపోయి మీ లైఫ్ని డిస్ట్రాయ్ చేసుకోవద్దు. అండ్ వెరీ వెరీ ఇంపార్టెంట్, డబ్బు ఉన్నా సరే దాన్ని మేము ఎలా ఖర్చు పెడుతున్నాము, హౌ డు వీ మేక్ యూజ్ ఆఫ్ దట్ మనీ, అండ్ ఎక్కడ అవసరమో అక్కడ ఖర్చు పెట్టడము, ఎక్కడ అవసరం లేదో అక్కడ ఖర్చు పెట్టకుండా ఉండడము. అండ్ మాలాంటి వాళ్ళు వచ్చి ఇట్లా అవేర్నెస్ ప్రోగ్రామ్స్ చేయడం మేము మాట్లాడతాము. స్కూల్స్లో సీనియర్ స్టూడెంట్స్, జూనియర్ స్టూడెంట్స్కి హెల్ప్ చేయడము, టీచర్స్ కొంచెం ఓపెన్ మైండెడ్తో ఎవరైనా బిడ్డ వచ్చి హెల్ప్ అడిగితే వాళ్ళని కేవలంగా చూడకుండా సపోర్టివ్ బిహేవియర్ ఇస్తే ఇది చాలా వరకు ఈ ప్రాబ్లం కంట్రోల్ కావచ్చు. అండ్ అట్లా ఎవరైనా అడిక్ట్ అయితే మీ ఏరియాస్లో మెంటల్ హెల్త్ స్పెషలిస్ట్, డిఅడిక్షన్ సెంటర్స్ ఉంటాయి, మీరు వెళ్ళి తప్పకుండా హెల్ప్ తీసుకోండి. ఇది ఒక వ్యాధి, ఆ వ్యాధికి ట్రీట్మెంట్ మనం తీసుకోవాల్సిందే. అండ్ 2 minutes శుభం గారు మాట్లాడతారు, అయితే ఆయన ఇంగ్లీష్లో మాట్లాడతారు. అండ్ హీ ఈజ్ సంబడి హూ వాజ్ అడిక్టెడ్ టు డ్రగ్స్ అండ్ టుడే హీ ఈజ్ గివెన్ అప్ ది డ్రగ్స్. సో జస్ట్ 5 minutes, కెన్ యూ షేర్ యువర్ ఎక్స్పీరియన్స్ శుభం? Sure. I have been in addiction for the last 15 years. I have been struggling with it. And when I was in school, I got addicted to several kinds of drugs. And
What happened is that my drug addiction progressed from one drug to another, and all my academic performances, everything came down. I could not function in sports anymore. I could not play any kinds of games anymore. And then I had to not continue with my studies. I had to discontinue education because of addiction. Also, I never felt content in myself. I was never satisfied. I was always looking for some thrill in my life, which fueled my addiction, took me towards drugs. When I went to college, I also had to discontinue college after 2 years, because drugs and sports, drugs and academics, they do not go together. Also, one more thing which fueled my addiction was constant internet, constant phones. This also played a great part in continuing with my drugs, because after doing drugs, that's all I wanted to do. I wanted to stay. There was a lot of pressure from, like, environmental pressure, social pressure, which you say. I thought that looking at these stars and looking at the society, I wanted to be like them, like the cool factor Miss Ma'am just said about. There was a lot of pressure to perform. There was a lot of performance pressure, which in turn put me down towards, I lost all my dreams that I wanted to do in life, fell apart because of addiction. And so I have been in recovery, and I'm fighting with addiction. And of course, it feels really good to stay without drugs and addiction. It is a great life ahead. So I would encourage all you students to just say no to the first drug or any kinds of addiction which can hamper your life. Thank you. So we have one question from Dr. Madhuri. Like, you can ask either ma'am or Shubham. Madam, what are the improved strategies to tackle this kind of addiction? A small interruption. We have a small phone call. We'll take the call. Hello? Hello, madam. Yeah. Yeah, good afternoon, ma'am. Good afternoon, ma'am. You're from which college? I'm from Girraj Government College, yeah. Madam, Nizamabad. Okay. Yeah. And some will say that if we consume alcohol and addicted for alcohol. Yes. Then my body weight and the echo I tell you accepted, right? I'm going to tell you. What is this? Can you repeat the question, ma? Body weight perugutada? Ha, laa vicharu nu cheptaru kada madam, adhi stage lo alcohol isukodam valla. Okay. Amma, meeru meeku vintunda naa voice vastunda? Okay sir, please. Right. Meeru chaala manchi question adigaru. Alcohol taagina valla weight perugudu endukante manam alcohol is a chemical kada, adi mana digestive system lo ellinappudiki definitely it will affect your digestion. సో మీరు తినేది మీ మీ బాడీకి మంచి పదార్థాలు వెళ్ళవు. సో డెఫినెట్లీ వెయిట్ లాస్తో పాటు మీకు వేరే ప్రాబ్లమ్స్ కూడా స్టమక్లో వస్తాయి. సో మీరు అడిగిన క్వశ్చన్ కరెక్ట్, అండ్ ది ఆన్సర్ ఈజ్ ఎస్, యూ డూ లూజ్ ఎ లాట్ ఆఫ్ వెయిట్ వెన్ యూఆర్ డ్రింకింగ్. సో వన్ లాస్ట్ క్వశ్చన్ ఫ్రమ్ డాక్టర్ మాధురి. మేడం, వాట్ ఆర్ ద ఇంప్రూవ్డ్ స్ట్రాటజీస్ టు ట్యాకిల్ దిస్ అడిక్షన్, అండ్ అట్ ద సేమ్ టైమ్ do you have what message you want to give for the parents who are busy with their schedule and who are not able to spend time with their children? I think our children are our agents of change. So I am today asking all these children who are listening to me that you become the soldiers, you become the agents of change, and say no to drugs. The very first time somebody exposes you, say no. Secondly, more awareness and sharing with your teachers and parents without fear that they will condemn you is very, very important. Bayam untundi students ki, bayapadavaddu. Evaro okaru meeku telisina teachers aina professors aina confidence lo teesukuni, please anonymity issues maintain chesukuntu share cheyandi mee problems, and mee friends andariki discuss cheyandi. Ee mari avunu manam ee roju nerchukunnam kada, manaki evaraina kanipiste guide cheyandi, mee friends ki guide cheyandi. Secondly, parents ku oka message entante, పేరెంటింగ్ స్కూల్ పంపిస్తే అన్ని సరిపోతుంది అనే విషయం అనుకోవద్దు మీరు. వాళ్ళకి ఈ మధ్య టెంప్టేషన్స్ అనేది ఎక్కువ ఉన్నాయి. సో పేరెంట్స్, టీచర్స్, పిల్లలు కలిపి కానీ అదొక టీం వర్క్ అనేది కాదు. సో ఏ ఇష్యూ వచ్చినా కలిసిమెలిసి దాన్ని డీల్ చేయాలే, కానీ దాన్ని లెట్ అస్ నాట్ పాస్ ది బ్లేమ్ గేమ్.
పేరెంట్స్ ఇన్వాల్వ్మెంట్ ఇన్ ద చిల్డ్రన్స్ లైఫ్ ఈస్ ద మోస్ట్ ఇంపార్టెంట్ థింగ్ అండ్ ఐ థింక్ వీ కెనాట్ అండర్మైన్ దట్ ఇంపార్టెన్స్. సో థ్యాంక్ యూ వెరీ మచ్ రాజేశ్వరి గారు ఫర్ కమింగ్ టు ది స్టూడియో అండ్ షేరింగ్ వాల్యుబుల్ ఇన్సైట్స్ అబౌట్ వేరియస్ కైండ్స్ ఆఫ్ అడిక్షన్. డ్రగ్ అడిక్షన్ కాకుండా వేరే అడిక్షన్స్ కూడా మీరు చాలా చక్కగా ఎంఫసైజ్ చేశారు. మీకు చాలా థ్యాంక్స్ మ్యామ్. అట్ ద సేమ్ టైమ్ ఐ థ్యాంక్ శుభం ఫర్ కమింగ్ టు ద స్టూడియో అండ్ షేరింగ్ యువర్ ఓన్ పర్సనల్ ఎక్స్పీరియన్స్. అండ్ వీ హోప్ అండ్ ప్రే దట్ యుల్ కంప్లీట్లీ కమ్ అవుట్ ఆఫ్ దిస్ అండ్ లీడ్ అ వెరీ హ్యాపీ లైఫ్. So I also thank Dr. Madhuri for coming to the studio and interacting with our resource persons. So thank you once again and meet you again. Thank you.